তো আসলে এখন আমরা এই মুহূর্তে যাইতেছি মসজিদে, মূলত নামাজ পড়ার উদ্দেশ্যে। আর দেখেন হয়তোবা আমার সাথে ওই যে এক ইন্ডিয়ান, এই হচ্ছে মানে আমার সাথে ছিল বেশ 5 থেকে 7 দিনের মতো। আর এখন ওনার সাথে আসলে কথা বলবো এবং সম্পূর্ণ ডিটেলস জানবো। আর আমার পরিবর্তে কিন্তু ওনাকে নিয়ে আসছে, তো আজকে সম্পূর্ণ কথাগুলো শুনুন এবং ওনার সম্বন্ধে জানুন যদি সৌদি আরব আসতে চান অথবা এসেছেন, যে আমার ভিডিওগুলো দেখেন। तो बंधु, ये सऊदी अरब में कितने दिन हुआ आया तुम? अभी मैं 14 तारीख को आया। 14 तारीख। ओके। तो अभी कैसा लग रहा है ये? अच्छा लग रहा है। अच्छा लग रहा है। अच्छा लग रहा है। তো আসলে আমি জিজ্ঞেস করলাম যে কতদিন হয় আইছে, মানে কত তারিখ আসছে, তো বলতেছে 14 তারিখ আসছে। আর কেমন লাগতেছে? খুবই ভালো লাগতেছে। तो अभी जे मेरा पास जे कोफिल तुमको लेके आया ना, वो काम कैसा लगता है? अच्छा लग रहा है काम। अच्छा लग रहा है। अच्छा लग रहा তো আসলে আমি যে কাজগুলো করতাম সবকিছুই আসলে ওনার ভালো লাগে। तो मेरे साथ बात करने के बाद मेरा एक ही साथ में रहेगा ना इतने दिन, तो मैं तुमको कैसा बात कर रहा है तुमको साथ, अच्छा नहीं वो अच्छा नहीं लग रहा है? है। अच्छा लग रहा है। अच्छे अच्छा से लग बात रहा है। कर रहे हैं। हाँ ठीक है। তো আসলে আমি ওনার সাথে ব্যবহার বা যে কথাগুলো বলছি কেমন কি লাগতেছে এগুলো সম্পর্কে জানলাম। যাই হোক, এবারে আসল কথায় আসি। দেখেন, এখন জিজ্ঞাসা করব মানে কতদিন থাকবে বা কতদিন পর যাবে এবং বিভিন্ন মানে ওনার সম্বন্ধে বা ছেলে মেয়ে আছে কিনা, বিবাহ করছে কিনা, এ টু জেড। তো तुम ये कितना दिन इसी में रहना चाहिए? कितना साल? लमसम वही 2.5 साल 2.5 साल। 2.5 साल। इसके बाद गाँव में जा फिर रहा है? इंडिया जाएंगे छुट्टी पे, फिर उसके बाद में उधर से रिटर्न फिर आएंगे। মানে উনি 2 থেকে 2.5 বছর পরে ছুটিতে যাবে, এরপরে আবার আসবে। তো तुम्हारा কি बीवी है? नहीं अभी नहीं। ও तुम शादी नहीं कर रहे? नहीं अभी शादी नहीं की। তো আসলে এখনো বিয়ে করে নাই, আমার মতোই আবিও তো। যাই হোক, তো আসলে কফিলেরও বউ ছেলে মেয়ে আছে বা ওনার বাসায় আসে, জানি না পরবর্তীতে কি করে বা না করে, তো আল্লাহ মাহবুব জানে। तो तुम्हारा शादी नहीं किया ना तुम? नहीं अभी शादी नहीं किया बंधु। तो कभी करता है शादी हो जाने के अभी बाद? शादी करेंगे लमसम 4-5 बरस के बाद। वो 5-6 साल। अभी से 4-5 साल बाद में शादी करता है। ओके। ও মাই গড, আসলে উনি 4 থেকে 5 বছর পরে এখনো মূলত বিয়ে করবে। তো ওনার আসলে এই হচ্ছে চেহারাটা, তো আমার মতোই সেম। যাই হোক, আ যাও। তো আসলে দেখেন না, আপনাকে টাটাও দিল, কি আর বলবো ভাই, দুঃখের কথা। হয়তোবা আমাকে কফিল রাখে না। তো तुम इंडिया যে गांव है ना, इंडिया किधर ही तुमको गांव? ये लखनऊ। लखनऊ। अय्यो। तो इंडिया लखनऊ ওনার মানে ये दिल्ली। दिल्ली अंदर। नहीं हेलो मतलब दिल्ली में तो हम लोग की राजधानी है। लखनऊ ঠিক है। सिटी है। আসলে আমি তো চিনি না, তো দিল্লি লখনऊ না কোন জায়গায় জানো বললো। যাই হোক, তো আসলে সৌদি আরব হয়তো নতুন নতুন আসছে, খুব ভালোই লাগতেছে, এটাই বড় বিষয়, অনেকের পরাণ টেকে না। तो तुम ये जिधर ही काम कर रहे हैं ना, उधर ही वो तुम कितने साल टोटल रहना चाहिए? यानी लमसम 2 साल। नहीं, वो फिर आएगा फिर जाएगा, वो कितने साल रहेगा? वो तो अभी नहीं बता सकते, शादी करने के बाद हो सकता है तो नहीं आऊंगा 1-2 साल। মালুম, ঠিক है। তো আসলে বললাম উনি আসলে কতদিন কি কাজ করবে একটু জিজ্ঞাসা করলাম। যাই হোক, তো বললো শাদি করার পরে আসলে নাও আসতে পারে, মূলত বিবাহ করার পরে।